ކުރެން މި ހެށީ. މީ އެކަނި ގިނައީ އެހެން. ރީމަސް ކެމެރާ ސެޓް ކުރާ. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا، أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެންމެހާ ލޮބުވެތި ކުދިން، السلام عليكم ورحمة الله وبركاته. އަދި މިއަދުގެ ދަރުސްގައި އަލިއަޅުވާލަން ބޭނުންވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބައިން، އެކަލޭގެފާނު ކިބައިން ވާރިދުވެފައިވާ ޤުދްސީ ޙަދީޘެއްގައި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނާ މުޚާޠަބުކޮށް، އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ވަޙީއަކާ ބެހޭ ގޮތުން. ޤުދްސީ ޙަދީޘަކީ މީ ކީރިތި ޤުރުއާނުގަ ނުވާ، އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވާފައިވާ ޙަދީޘަށް ކިޔާ ނަމެއް. އެހެންކަމުން މި ޙަދީޘްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލާނގެ އަޅުތަކުންނަށް އޯގާތެރިކަމާ އެކުގަ، އޯގާވެވޮޑިގަތުމާ އެކުގަ، އަދި އެފަދައިން މި އަޅުތަކުންނަށް ވިސްނޭ ފަދަ ގޮތެއްގަ އެބައިމީހުންގެ ޙާލަތާ އެކަލާނގެ ކަންކަން އެކަލާނގެ ވަނީ ބަޔާން ކުރައްވާފަ. މިގޮތުން އަބޫ ޛައްރުލް ޣިފާރީ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން އައިސްފައިވާ ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވާފަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވިއޭ، يا عبادي، އޭ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަވެސް އެކަލާނގެ އަޅުތަކުންނާ މުޚާޠަބު ކުރައްވާފަނީ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭ. އަޅުންގެ ގޮތުގަ ވުމަކީ އެއީ ޝަރަފްވެރިކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅެއްގެ ގޮތުގަ މުޚާޠަބު ކުރެވުމަކީ އެއީ ޝަރަފްވެރިކަމެއް، މަތިވެރިކަމެއް. އެ ކީރިތި ޤުރުއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަރަފްވެރި ކުރެވުމުގެ ވަގުތުތަކުގެ ތެރޭގަ ބަޔާން ކުރައްވާފަނީ، މި ތަންތަނުގަ ބަޔާން ކުރައްވާފަނީ އަޅެއްގެ ގޮތުގަ. އެހެން ކަލާނގެ އިސްރާ މިޢުރާޖުގެ ޙާދިސާގަސް ބަޔާން ކުރައްވާފަނީ، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްތަހިލު ވޮޑިގެން ވާ ކަމުގަ އެކަލާނގެ އަޅާ މަސްޖިދުލް ޙަރާމް، މަސްޖިދުލް އަޤްޞާޔަށް ރޭގަނޑުގެ ބައެއްގަ ގެންދެވި ރަސްކަލާނގެ. އެހެން މިތަނުގަސް ބަޔާން ކުރައްވާފަ އަޅެއްގެ ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސިފަ ކުރައްވާފަ. އެހެން މި ޙަދީޘްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ އޭ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭ. إني حرمت الظلم على نفسي. ހަމަކަށަވަރުންވެސް އަނިޔާވެރިވުން ތިމަން ރަސްކަލާނގެ ނަފްސުފުޅުގެ މައްޗަށް ތިމަން ރަސްކަލާނގެ ޙަރާމް ކުރައްވައިފީމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ އެކަލާނގެ އަމިއްލަ ޛާތުފުޅަށްވެސް އަނިޔާވެރިވުން، އެއްވެސް އަޅަކާ ދޭތެރޭގަ، އެއްވެސް މަޚްލޫޤަކާ ދޭތެރޭގަ އަނިޔާވެރިވުން އެއީ ޙަރާމް ޙުރުމަތްތެރިވެގެންވާ ކަމެއް ގޮތުގަ ވަނީ ލައްވާފަ. وجعلته بينكم محرما، އަދި ތިމަން ރަސްކަލާނގެ ތިބާމީހުންގެ މެދުގަސް އެއީ ޙަރާމް ކަމެއް ކަމުގަ ވަނީ ލައްވާފަ. މާނައަކީ އަހަރުމެން ވެސް އެކަކު އަނެކަކަށް އެއްވެސް ގޮތަކަށް އަނިޔާވެރިވުން އެއީ ކުރާ ޢަމަލެއްގެ ސަބަބުން ޖެހިކަމުގަ ވީނަމަވެސް، ނުވަތަ ބުނާ ބަހެއްގެ ސަބަބުން އެ އުނދަގޫ ކުރި ކަމުގަ ވީނަމަވެސް، އެއްޗެހި ގޮވި ކަމުގަ ވީނަމަވެސް، މި އެއްވެސް ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަހަރުމެންނަށް ޙަރާމް ކުރައްވާފަ. އެހެން ވަރަށް ބޮޑަށް ވިސްނެންޖެހޭނެ އުޅޭ އިރުގަ އެއްވެސް މީހަކަށް ގޯނާކޮށް، ހައްގަކާ ނުލާ އެއްވެސް މީހަކަށް ދުއްތުރާކޮށް، އެއީ ބަހުން ވިޔަސް ބުނާ އެއްޗަކުން ކަމުގަ ވީނަމަވެސް، ނުވަތަ ގޯސް ބަހެއް ބޭނުންކޮށްގެން ކަމުގަ ވީނަމަވެސް، އެ އެގޮތަށް އެއްވެސް ކަހަލަ ގޮތަކަށް އެއްޗެހި ގޮވާ، އެގޮތަށް މުޚާޠަބު ކުރުމަކީ ވެސް އެއީ އަނިޔާވުމުގެ ތެރެއަށް ވަންނާނެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކުރަނީ ތިބާމީހުންގެ މެދުގައި އެއީ ޙަރާމް ކަމެއް ކަމުގަ ލެއްވެވީމޭ، فلا تظالموا، ފަހެ ތިބާމީހުން އަނިޔާވެރި ނުވާށޭ އެކަކު އަނެކަކަށް. އަނިޔާވެރި ނުވާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ބަޔާން ކުރައްވާފަ. މިގޮތުން އެންމެ ބޮޑު އަނިޔާވެރިކަމަކީ އެއީ ﷲ އެހެން ފަރާތަކާ ޝަރީކުކުރުން. އަޅުކަމުގަ ﷲ ނޫން ފަރާތެއް ބައިވެރިކުރުން. މީ އެންމެ ބޮޑުވެގެންވާ އަނިޔާއެއް. މި އަނިޔާވެރިކަމުން ފެށިގެން ގޮސް އެންމެ އާދައިގެ އަނިޔާވެރިކަމަށް ދާންދެން އެކަންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަހަރުމެންނަށް ޙަރާމް ކުރައްވާފަ. ދެން އެއާއެކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يا عبادي، އޭ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭ، كلكم ضال إلا من هديت. ތިބާމީހުން ކޮންމެ މީހަކީ ތީ މަގުފުރެދިފަވާ މީހެކޭ. ތިމަން ރަސްކަލާނގެ އެ އަޅަކަށް ހިދާޔަތެއް ދައްކަވައިފި އަޅަކު މެނުވީ. فاستهدوني أهدكم، ފަހެ ތިބާމީހުން ތިމަން ރަސްކަލާނގެ ދަންނަވާށޭ ހިދާޔަތް ދެއްކެވުމަށް، އޭރުން ތިމަން ރަސްކަލާނގެ ތިބާމީހުންނަށް ހިދާޔަތް ދައްކަވާހުށީމު. އެހެންވީމަ އަހަރުމެން ކޮންމެ ނަމާދެއްގަ މި ކިޔަވާ ފާތިޙާ ސޫރަތުގަ އަހަރުމެން މި އެދެނީ އެކަމަށް، اهدنا الصراط المستقيم، އަޅުމެންނަށް ސީދާވެގެންވާ ތެދުމަގަށް ހިދާޔަތް ދައްކަވާތި. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެންނެވި، އެކަލާނގެ މަގު ދެއްކެވި އަޅަކަށް ނޫނިއްޔާ، އެމީހަކީ އެ މަގުފުރެދިފަވާ މީހެކޭ. މަގުފުރެދޭނެ މީހެކޭ އެމީހަކީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ހިދާޔަތް ދައްކަވާ ފަރާތެކޭ. އެހެން އަޅުގަނޑުމެން އެކަލާނގެ ޙަޟްރަތުގަ ހިދާޔަތަށް އެދެން އެބަޖެހޭ. ދެން އެކަލާނގެ ވަޙީ ކުރައްވާފައި، يا عبادي، އޭ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭ، كلكم جائع إلا من أطعمته. އޭ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭ، ތިބާމީހުންނަކީ ތީ ބަނޑުހައި ހޫނު ކަމުގަވާ ބައެކޭ. ތިމަން ރަސްކަލާނގެ އެމީހަކަށް ކާންބޯން އެއްޗެއް ދެއްވައިފި މީހަކު ފިޔަވާ. فاستطعموني أطعمكم، ފަހެ ތިބާމީހުން ކާންބޯން ދެއްވުމަށް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގަ ދަންނަވާށޭ. އޭރުން ތިމަން ރަސްކަލާނގެ ތިބާމީހުންނަށް ކާންބޯން ދެއްވާނަމޭ. يا عبادي، އޭ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭ، كلكم عار إلا من كسوته، ތިޔަބައިމީހުން ކޮންމެ މީހަކީ ތީ ފޭރާމެއް ނެތް ޙާލަތުގަވާ މީހެކޭ. ތިމަން ރަސްކަލާނގެ މީހަކަށް ފޭރާމެއް ދެއްވައިފި މީހަކު މެނުވީ. فاستكسوني أكسكم، ފަހެ ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ފޭރާމަށް އެދި ދަންނަވާށޭ. އޭރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ފޭރާން ދެއްވާހުށީމު. ހަމައެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، އެއާއެކު މި ދެން އެކަލާނގެ ބަޔާން ކުރައްވާފައި ހައްތާ އަހަރުމެން ބޭނުންވާ ކަންތައްތަކެއްގެ ވާހަކަ. މިއިން ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެން އެދެންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ. އެކަލާނގެ އެއީ އަހަރުމެންނަށް ހިދާޔަތް ދައްކަވާ ފަރާތެއް، އަހަރުމެންނަށް ކެއިންބުއިން ދެއްވާ ފަރާތަކީ، އަހަރުމެންނަށް އަންނައުނު ދެއްވާ ފަރާތް، މި ހުރިހާ ކަމެއް ދެއްވާ ފަރާތަކީ އެކަލާނގެ. ދެން އެއާއެކީ އެކަލާނގެ ވަޙީ ކުރައްވަނީ، يا عبادي، އޭ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭ، إنكم تخطئون بالليل والنهار، ހަމަކަށަވަރުން ތިޔަބައިމީހުން ރޭގަނޑާ ދުވާލު ފާފަ ކުރަމުއޭ. މާނައަކީ ތިމަން ރަސްކަލާނގެ މި ހުރިހާ ކަމެއް ތިޔަބައިމީހުން ދެއްވާ އިރުގަ ވެސް، ހިދާޔަތާ، ކެއިންބުއިމާ، ރިޒްޤާ، މި ހުރިހާ އެއްޗެއް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ދެއްވާ އިރު ވެސް، ތިޔަބައިމީހުން ރޭގަނޑާ ދުވާލު ފާފަ ކުރަމުއޭ. އެހާ ވަރު ވެސް ފާފަ ކުރަމުއޭ. وأنا أغفر الذنوب جميعا، އަދި ތިމަން ރަސްކަލާނގެ ހުރިހާ ފާފައެއް ތިޔަބައިމީހުންނަށް ފުއްސަވާ ދެއްވަމޭ. ތިޔަބައިމީހުން ފާފަކޮށް، ރެޔާ ދުވާލު ފާފަކޮށް، ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސަވާ ދެއްވަމޭ، ހުރިހާ ފާފައެއް. فاستغفروني أغفر لكم، ފަހެ ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގަ ފާފަ ފުއްސެވުން އެދޭށޭ، ދަންނަވާށޭ. އޭރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނަމޭ. ލޮބުވެތި އެންމެހާ ކުދިން، އެންމެހާ ބޭފުޅުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުހުންތެރިވޮޑިގަންނަވަނީ އަހަރެމެން އެކަލާނގެ ޙަޟްރަތުގަ ނޭދޭ ކަމުގަ ވަނީ ނަމަ ކަންކަމުގަ. އެހެންވެ މި ޙަދީޘްގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުން އެދޭށޭ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތު. އަހަރެމެން އިންސާނުން ތަފާތު. އިންސާނުން ކައިރީގަ އަބަދުވެސް މި ކަމަކު އެއްޗެއް ދޭށޭ މި އެދެންޏާމު ހިތްހަމަ ނުޖެހޭނެ، ރުޅި އަންނާނެ މީހަކާ ދޭތެރޭ އަބަދު އެއްޗެއް ދޭން ކިޔަންޏާ. އެހެނަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާވެވޮޑިގަންނަވަނީ، އެކަލާނގެ ނުރުހުންތެރިވެވޮޑިގަންނަވަނީ، އެކަލާނގެ އަޅުތަކުން ކުރެ އެކަލާނގެ ޙަޟްރަތުގަ ނުދަންނަވާ މީހުން، އެކަލާނގެ ޙަޟްރަތުގަ ކަންކަމަށް އެދި އާދޭސްކޮށް ނުދަންނަވާ މީހުން ދެކެ އެކަލާނގެ ނުރުހުންތެރިވެވޮޑިގަންނަވަނީ. އެހެން އެކަލާނގެ ދެއްވަވާނަމޭ. ދެން ކަލާ މިހެން ކުރައްވާފަނީ، يا عبادي، އޭ ތިމަންރަސްކަލާނގެ އަޅުތަކުންނޭ ވިސްނާށޭ. ވިސްނުމަށް ކަލާ، إنكم لن تبلغوا ضري فتضروني. ތިޔަބައިމީހުން ވިސްނާށޭ، ހަމަކަށަވަރުންވެސް ތިޔަބައިމީހުންނަކަށް ތިމަންރަސްކަލާނގެއަށް ގެއްލުމެއް ނުދެވޭނީ. ތިޔަބައިމީހުންނަކީ އެފަދަ ދަރަޖައެއްގަ ތިބި ބައެއް ނޫނޭ ތިޔަބައިމީހުންނަކީ. ތިޔަބައިމީހުންނަކަށް ތިމަންރަސްކަލާނގެއަކަށް އެއްވެސް ގެއްލުމެއް ނުދެވޭނެ. ولن تبلغوا نفعي فتنفعوني. އަދި ތިޔަބައިމީހުންނަކަށް ތިމަންރަސްކަލާނގެއަކަށް އެއްވެސް މަންފާއެއްވެސް ނުކޮށްދެވޭނެ. މާނައަކީ ތިޔަބައިމީހުންނަކީ ތިމަންރަސްކަލާނގެ ޙަޟްރަތަށް ކަންކަމުގަ އެދެން ޖެހިފަވާ މީހުން ފަރާތަކީ. ކަންކަމަށް އެދި ދަންނަވަން ޖެހޭ ބަޔަކީ ތިޔަބައިމީހުން. އެހެން ތިޔަބައިމީހުންނަކަށް ތިމަންރަސްކަލާނގެ އެއްވެސް ގެއްލުމެއް، އަދި ތިމަންރަސްކަލާނގެ އެއްވެސް މަންފާއެއްވެސް ތިޔަބައިމީހުންނަކަށެއް ކޮށެއް ނުދެވޭނެޔޭ. يا عبادي، އެކަން ބަޔާން ކުރައްވާނެ ކަލާނގެ، އޭ ތިމަންރަސްކަލާނގެ އަޅުތަކުންނޭ. لو أن أولكم وآخركم وإنسكم وجنكم. ތިޔަބައިމީހުންކުރެ އެންމެ ފުރަތަމަ މީހާ ޖެހިގެން ގޮސް އެންމެ ފަހު މީހާ ޖެހެންދެން. ޖިންނިންނާ އިންސިންގެ ތެރެއިން އެންމެ. ވިސްނާ ކިތައް މީހުން ދުނިޔޭގަ އުޅޭނެ. އެހެނަސް ﷲ ސުބްޙާނަހޫ ކުރައްވާފަނީ އެންމެ ފުރަތަމަ އިންސާނު، އިންސާނު އާދަމްގެފާނުން ފެށިގެން ގޮސް އެންމެ ފަހު މީހާ ޖެހެންދެން އިންސާނުން ކުރެ. ދުނިޔެއަށް އަންނާނެ އެންމެ ފަހު މީހާ ޖެހެންދެން. ޖިންނިންގެ ތެރެއިން ވެސް އެންމެ ފުރަތަމަ މީހާ ފެށިގެން ގޮސް އެންމެ ފަހު މީހާ ޖެހެންދެން. ހުރިހާ އެންމެންނަކީ އެކަލާނގެ ބަޔާން ކުރައްވާފަނީ، كانوا على أتقى قلب رجل واحد منكم. އެ ހުރިހާ އެންމެންނަކީ ތިޔަބައިމީހުން ކުރެ އެންމެ ތަޤްވާވެރި، އެންމެ ހެޔޮ ރަނގަޅު މީހާ ކަމުގަ ވިޔަސް، ما زاد ذلك في ملكي شيئا. ތިމަންރަސްކަލާނގެ މުލްކުވަންތަވެރިކަމަކަށް، ތިމަންރަސްކަލާނގެ މިލްކުވަންތަ އެއްވެސް އެއްޗެއް، ތިމަންރަސްކަލާނގެ ޙަޟްރަތަށް އެއްވެސް އެއްޗެއް އިތުރެއް ނުވާނެ. ތިޔަބައި އެންމެންނަކީ ތަޤްވާވެރިން ކަމުގަ ވިޔަސް، ޖިންނިންނާ އިންސިން އެންމެން ހުރިހާ އެންމެން ތިޔަބައިމީހުން ތެރެއިން އެންމެ ތަޤްވާވެރި މީހާގެ ގޮތުގަ ވިޔަސް، ތިމަންރަސްކަލާނގެ ޙަޟްރަތަށް އެއްވެސް އެއްޗެއް އިތުރެއް ނުވާނެ އޭގެ ސަބަބުން. يا عبادي، އޭ ތިމަންރަސްކަލާނގެ އަޅުތަކުންނޭ، لو أن أولكم وآخركم وإنسكم وجنكم. ތިޔަބައިމީހުން ކުރެ ފުރަތަމަ މީހާ ޖެހެން ފެށިގެން ގޮސް ފަހު މީހާ ޖެހެންދެން ހުރިހާ އެންމެން ޖިންނިންނާ އިންސިންގެ ތެރެއިން އެންމެން. كانوا على أفجر قلب رجل واحد منكم. އެ ހުރިހާ އެންމެން ވިއްޔޭ ތިޔަބައިމީހުންގެ ތެރޭގަ ހުރި އެންމެ ނުބައި، އެންމެ ގޯސްކަންތައް ކުރާ، އެންމެ ނުބައި މީހާގެ ގޮތުގައި ހުރިހާ އެންމެން ވިއްޔޭ. ވީ ކަމުގަ ވީ ނަމަވެސް، ما نقص ذلك من ملكي شيئا. ތިމަންރަސްކަލާނގެ ވެރިކަމުން، ތިމަންރަސްކަލާނގެ ޙަޟްރަތުގަވާ އެއްވެސް އެއްޗެއް އުންޏެއް ނުވާނެ. ކިތަންމެ ވަރަށް ތިޔަބައިމީހުން އުޅެދުނަސް، ކިތަންމެ ވަރަށް ތިޔަބައިމީހުން ފާފަ ކުރިޔަސް، ތިޔަބައިމީހުން އެންމެން އެއްކޮށް ފާފަ ކުރިޔަސް، ތިމަންރަސްކަލާނގެ ޙަޟްރަތުން އެއްވެސް އެއްޗެއް އުންޏެއް ނުވާނެ އޭގެ ސަބަބުން. އެހެންކަމުން އެންމެހާ އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަމެއް، ނަމާދު، ކުރުފާ، ރޯދަ، ހެޔޮ ރަނގަޅުކޮށް އުޅުން، ރަނގަޅު އަޚްލާޤެއްގެ މަތީ އުޅުން، މި ހުރިހާ ކަމެއްގެ ފައިދާ އޮތީ ކޮން ބަޔަކަށް؟ ހަމަ އަޅުގަނޑުމެންނަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެކަލާނގެ ވާނެ އެއްވެސް ފައިދާއެއް، އަދި އަހަރުމެން ނުބައިވެއްޖެ އެކަމުގެ ސަބަބުން ވާނެ އެއްވެސް ގެއްލުމެއް އެކަލާނގެއަކަށް ނޯންނާނެ. އެކަލާނގެ ފުދިވޮޑިގަންނަވާ ފަރާތެއް، ފުދިވޮޑިގެންވާ ފަރާތެއް. ދެން ކަލާނގެ ވަޙީ ކުރައްވާފަނީ، يا عبادي، އޭ ތިމަންރަސްކަލާނގެ އަޅުތަކުންނޭ، لو أن أولكم وآخركم وإنسكم وجنكم، ތިޔަބައިމީހުން ކުރެ އެންމެ ފުރަތަމަ މީހާ ޖެހިގެން ގޮސް އެންމެ ފަހު މީހާ ޖެހެންދެން ޖިންނިންނާ އިންސިންގެ ތެރެއިން އެންމެން، قاموا في صعيد واحد، ތިޔަބައިމީހުން އެއްތަނަކަށް ހުރިހާ އެންމެން އެއްވިއްޔޭ. އެއް ސަހަރާޔަކަށް އެއްތަނަކަށް ހުރިހާ އެންމެން އެއްފަހަރާ އެއްވަގުތެއްގަ އިންސިންނާ ޖިންނިންނާ އެންމެ ފަހު މީހާ ޖެހިގެން ގޮސް އެ ހުރިހާ އެންމެން އެއްކޮށް، ފަހު މީހާ ޖެހެންދެން ހުރިހާ އެންމެން އެއް ތަނަކަށް އެއް ސަހަރާޔަކަށް އެއްވަގުތެއްގަ ތިޔަބައިމީހުން އެއްވިއްޔޭ. فسألوني، ފަހެ ތިޔަބައިމީހުން ހުރިހާ މީހުން ތިބޭނެ. އެއިން ކޮންމެ މީހަކު އެދޭ ކޮންމެ ކަމެއް ތިމަންރަސްކަލާނގެ ދެއްވި ކަމުގަ ވީ ނަމަވެސް، ما نقص ذلك عندي. އޭގެ ސަބަބުން އުންޏެއް ނުވާނެ ތިމަންރަސްކަލާނގެ ޙަޟްރަތުން އެއްވެސް އެއްޗެއް، إلا كما ينقص المخيط إذا أدخل البحر. ތިނޯހެއް ކަނޑަށްލީމަ އެ އެއްޗެއް އުނިވާ ވަރަށް ވެސް. މާނައަކީ ތިނޯހެއް ކަނޑަށްލީމަ ކިހާވަރެއްގެ ފެންތިއްކެއް އޭގެ ނެރޭ؟ މާނައަކީ ތިނޯހެއްގަ ހޭކިފަ ހުންނާނެ. މިންވަރަށް. އެހާ ވަރަށް ވެސް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގެ އެއްޗެއް ނޫންޏާ ނުވާނެ. އެ ހުރިހާ އިންސާނުންނާ، ހުރިހާ ޖިންނިންނާ، ހުރިހާ އެންމެން އެއްތަނަކަށް އެއްވަގުތެއްގަ އެއްވެ، އެމީހަކު އެދުނު ކޮންމެ ކަމެއް، އެދުނު ކިތަންމެ ބޮޑު ކަމެއް ވިޔަސް، އެ ހުރިހާ ކަމެއް ދެއްވި ކަމުގަ ވީނަމަވެސް، ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގެ އެހާ ވަރުވެސް އުންޏެއް ނުވާނެ. އެހެންވެ، އެހެން ޙަދީޘެއްގަ މިސާލަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވަނީ، ދުނިޔޭގަ އަހަރުމެންނަށް ފެނޭ ވަރަށް ރީތި ތަންތަން. ދުނިޔޭގަ ވަރަށް ރީތި ތަންތަން، ވަރަށް އަގުބޮޑެތި ތަންތަން، ވަރަށް އަގުބޮޑެތި ޖަވާހިރާ، ރަނާ، މިކަހަލަ އެއްޗެއް އަހަރުމެންނަށް ފެނޭ. އެހެން ނަމަވެސް ވިސްނާލާ، މި ހުރިހާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ކިހާ ވަރެއްގެ އެއްޗެއްކަން އިނގޭތޯ؟ ކިހާ އަގެއް ހުރި އެއްޗެއްކަން؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިސާލު ޖައްސަވާދެއްވާފަވަނީ، މި ދުނިޔެއާ، މި ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗެއް، މި ދުނިޔޭގަ މިވާ ތެޔޮތަކާ، ރަނާ، ރިއްސާ، ޖަވާހިރާ، މި ހުރިހާ އެއްޗެއްގެ މިސާލު ޖައްސަވާދެއްވާފަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މި ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗެއް މަދިރިއެއްގެ ފިޔަހާ ބަރުދަން ހުރި ކަމުގަ ވީނަމަވެސް، އެހާ ވަރެއްގެ އަގެއް ﷲ ގެ ޙަޟްރަތުގަ ހުރި ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ކުރެދޭ ކާފަރަކަށް ފެން ކޯވަރެއްގެ މިންވަރުވެސް އެކަލާނގެ ނުދެއްވީ. މަދިރީގެ ފިޔައެއް ކިހާ ވަރަކަށް މީހަކު ގަންނާނެ؟ މަދިރީގެ ފިޔައެއް އެއްވެސް މީހަކު ގަންނާނެތަ އެއްވެސް އަގެއް ދީފަ؟ ގަންނާނެތަ؟ ނުގަންނާނެ. އެހެންވީމަ އެއާ އެއްވެސް އަގެއް ނެތް އެއްޗެއް. މާނަޔަކީ އެވަރު ވެސް މި ދުނިޔެއާ، މި ދުނިޔޭގަ ވާހާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ މި ދުނިޔޭގަ ވާހާ އެއްޗެއް ވެސް އެ މަދިރީގެ ފިޔަހާ އެއަށްވުރެން ވެސް އަގު ދަށޭ އެކަލާނގެ ޙަޟްރަތުގަ. މި ދުނިޔޭގަ މިވާ ރަށްތަކާ، ރީތި އެންމެހާ ތަނަކާ، އެންމެހާ އަގުބޮޑެތި ހުރިހާ ފައިސާޔަކާ، ކާރުތަކާ، މި މަތިންދާ ބޯޓުތަކާ، މި ހުރިހާ އެއްޗެއް ވެސް ބެލިޔަކަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މި ހުރިހާ އެއްޗެއް އެއްކޮށްލީމަސް، މަދިރިއެއްގެ ފިޔަހާ ވަޒަން ހުންނަ ނުވަތަ އެހާ ވަރެއްގެ އަގުވާ އެއްޗެއް ކަމުގަވެސް ނުވޭ. އެހާވަރު އަގެއް ވާކަމުގަ ވަނީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާފަރަކަށް އެންމެ ފެންކޯވަރެއްގެ މިންވަރުވެސް އެކަލާނގެ ނުދެއްވީ. ދެން އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚުލާޞާ ކޮށްލައްވަނީ މި މައްސަލަ. އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، يا عبادي. އެހެންވީމަ އެކަލާނގެ މި ހުރިހާ ކަމެއް ތިމަންރަސްކަލާނގެ ވަނީ ތިބާމެންނަށްޓަކާ ފަހިކޮށްދެއްވާފަ. ތިބާމެން ހިދާޔަތަށް އެދޭށޭ، ތިމަންރަސްކަލާނގެ ހިދާޔަތް ދެއްވަވާނަމޭ. ތިބާމެން ރިޒްޤަށް އެދޭށޭ، ތިމަންރަސްކަލާނގެ ރިޒްޤު ދެއްވާނަމޭ، ފޭރާން ދެއްވާނަމޭ، ކެއުންބުއިން ދެއްވާނަމޭ، ރިޒްޤު ދެއްވާނަމޭ. އަދި ތިބާމީހުން ތިމަންރަސްކަލާނގެ ޙަޟްރަތުގައި ކަންކަމުގައި ދަންނަވާށޭ، ދުޢާ ކުރާށޭ. ތިމަންރަސްކަލާނގެ އެ ކަންކަން ދެއްވަވާނަމޭ، އެ އެއްޗެއް ދެއްވަވާނަމޭ. ދެން އެއާއެކީ ކަލާނގެ ހުރިހާ ކަމަކާއެކީ ކަލާނގެ ވަޙީ ކުރައްވަނީ، އޭ ތިމަންރަސްކަލާނގެ އަޅުތަކުންނޭ، إنما هي أعمالكم أحصيها لكم. ތިބާމީހުން ދުނިޔެމަތީގަ ތިކުރާ ހުރިހާ ޢަމަލުތަކެއް ތިމަންރަސްކަލާނގެ ރައްކާތެރިކޮށްދެއްވަނީ. ކިހިނެއް އަހަރުމެން ކުރާ ޢަމަލުތައް ރައްކާތެރިކުރައްވަނީ؟ އަހަރުމެން ކުރާ ޢަމަލުތައް ލިޔެވޭ. އަހަރުމެން އެނގޭނެ އަހަރުމެން ކުރާ ޢަމަލުތައް ލިޔެވޭ. އެގޮތަށް އެ ޢަމަލުތައް މި ރައްކާތެރިކޮށްދެއްވަވަނީ އެއީ ތިބާމީހުންނަށްޓަކައި. އެހެން އަހަރުމެން ބުނާ އެންމެ ލަފުޒެއް ވެސް، ބުނާ ކިތަންމެ ކުޑަކުޑަ ބަހެއް ވެސް މަލާއިކަތް ބޭކަލުން ލިޔުއްވަވާނެ. އަހަރެން ކުރާ ކިތަންމެ ކުޑަ ޢަމަލެއް ވިޔަސް، އެ ޢަމަލެއް މަލާއިކަތް ބޭކަލުން ލިޔުއްވަވާނެ. އެހެންވީމަ ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭނެ އެއްވެސް ކުއްޖަކު މީހަކަށް ފެންނަ ތަނެއްގަ ކަމުގަ ވީނަމަވެސް، އަދި މީހަކަށް ނުފެންނަ ތަނެއްގަ ކަމުގަ ވީނަމަވެސް، އެއްވެސް ހާލެއްގަ އެއްވެސް ކަހަލަ ގޯސް ކަމެއް ނުބައި ކަމެއް ނުކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ، އެ ކުރާ ޢަމަލުތައް ލިޔުއްވާނެކަން ވާނެ ވިސްނަން އަބަދުވެސް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރެއްވި އެ ހުރިހާ ޢަމަލުތަކެއް ތިމަންރަސްކަލާނގެ ރައްކާތެރިކޮށްދެއްވަނީ، ޤިޔާމަތްދުވަހުގަ ހިސާބު ބެލުމަށްޓަކާ ރައްކާތެރިކޮށްދެއްވަނީ ތިބާމީހުންނަށްޓަކައި. ثم أوفيكم إياها، ދެން އެ ޢަމަލުތަކަށް ތިމަންރަސްކަލާނގެ އޭގެ ޖަޒާ ތިމަންރަސްކަލާނގެ ދެއްވަމު އެ ޢަމަލުތަކަށް. فمن وجد خيرا، ފަހެ އެމީހަކަށް އެމީހެއްގެ ޢަމަލުގަ ހެޔޮކަމެއް ފެނުނީ. މާނަޔަކީ އެމީހަކަށް ދުނިޔެމަތީގަ ވެސް ތިމަންނައަކީ ވަރަށް ރަނގަޅަށް ތިމަންނަ ނަމާދު ކުރަމޭ، ތިމަންނަ ޤުރުއާން ކިޔަވަމޭ، ތިމަންނަ މިވެނި މިވެނި ކަމެއް ކުރަމޭ. އަދި އެފަދަ އުޚްރަވީ ޙަޔާތުގަ ވެސް އެމީހާޔަށް ހެޔޮކަމެއް އޭނަ ކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އެކަމަކީ އެއީ އެއްވެސް ހާލެއްގައި އަހަރުމެންގެ މޮޅުކަމަކުން ނޫން އެކަން އެ ވަނީ. ނަމާދު ކުރާ ހިތްވުން، ނަމާދަށް އައުން، އެ އަހަރުމެންގެ މޮޅުކަމުން ވާ ކަމެއް ނޫން އެއީ. އޭގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް އެކަމުގެ ލޯބި، އެކަމުގެ ތައުފީޤު ދެއްވާ. ކުރުމަށްޓަކާ، އެކަމުގެ ފުރުޞަތު އެކަލާނގެ ދެއްވި ކަމަށްޓަކާ އަހަރުމެން ﷲ އަށް ޙަމްދު ކުރާށޭ، އެކަލާނގެ ޝުކުރުވެރިވާށޭ. ހެޔޮ ކަންތައްތައް ކުރުމުގެ ތައުފީޤު ލިބުމަކީ އެއީ އަނެއްކާ އެކަލާނގެ ޝުކުރު އަދާ ކުރަން ޖެހޭ ކަމެއް. މި އަގު މި ކެނޑޭ ކަމެއް ނޫނީ، ޙަމްދު ކުރުމާ އެކަލާނގެ ޝުކުރުވެރިވުމަކީ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަނީ، "إياك نعبد وإياك نستعين." އަޅުމެން އަޅުކަން ކުރަނީ ވާތް އިބަރަސްކަލާނގެ ޙަޟްރަތުންނޭ. އަހަރުމެން ކިތަންމެ ވަރު އަޅުކަން ކުރަން ބޭނުން ވިޔަސް، ކިތަންމެ ވަރު ނަމާދު ކުރަން ބޭނުން ވިޔަސް، ކިތަންމެ ވަރު ރޯދަ ހިފަން ބޭނުން ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާގިފުޅު އެމީހަކަށް ނުލިބޭ ކަމުގަ ވަނީ ނަމަ، އެމީހަކަށް ނަމާދެއްވެސް، ރޯދައެއްވެސް، ޙައްޖުގެ އަޅުކަމެއްވެސް، އެއްވެސް އަޅުކަމެއް ނުކުރެވޭނެ. އެކަމުގެ ޙައްޤު ޝުކުރު ޙަމްދު ލިބިވޮޑިގެންވާ ފަރާތަކީ ﷲ އޭ. އެ މީހަކީ އެއީ ހެޔޮ ޢަމަލު ކުރެވޭ މީހެއް ކަމުގަ ވަނީ ނަމަ، ހެޔޮ ރަނގަޅުކޮށް އުޅެވޭ މީހެއް ކަމުގަ ވަނީ ނަމަ، އެމީހަކު ﷲ އަށް ޙަމްދު ކުރާށޭ. ومن وجد غير ذلك، އެނޫން ގޮތަކަށް ފެނިއްޖެ މީހާ، މާނައަކީ ނުބައި ޢަމަލުތަކެއް ކުރެވޭ މީހާ، ގޯސް ޢަމަލުތަކެއް ކުރެވޭ މީހާ، فلا يلومن إلا نفسه، ފަހެ އެމީހެއްގެ އަމިއްލަ ނަފްސަށް ނޫނީ އޭނާ މަލާމާތް ނުކުރާށޭ. އެ މުޅިކަމު ހުރިހާ މަލާމާތެއް ވަނީ އޭނައަށޭ. އެމީހަކު އަމިއްލަ ގޯސްކޮށް އުޅެފަ، ނުބައި ގޮތްގޮތަށް އުޅެފަ، އެގޮތަށް އުޅޭ ކަމުގަ ވަނީ ނަމަ، އެކަމަށް ހުރިހާ މަލާމާތަކާ ފުރައްސާރަ އޭނަ އަމިއްލަ ނަފްސަށޭ. އޭނަގެ ކަމެކޭ. އެއްވެސް ހާލެއްގައި މިވެނި މީހަކު މިގޮތަށް އުޅޭތީ، އެވެނި މީހަކު މިހެން ކަންތައް ކުރާތީ، އެއެއް ނޫނޭ. އޭގެ ބަދަލުގައި އެމީހާގެ އަމިއްލަ ނަފްސަށް ނިސްބަތްވެގެންވާ ކަމެކޭ. އެހެންވީމާ، ހެޔޮކަމެއް އަހަރުމެން ކުރެވޭ ކަމުގަ ވަނީ ނަމަ، ﷲ އަށް ގިނަގިނައިން ޙަމްދު ކުރަންޖެހޭ. އެހެންވެ އަހަރުމެން ފާތިޙާ ސޫރަތް ފަށަނީވެސް މި ޙަމްދުން، އެއީ، الحمد لله رب العالمين. އެކަލާނގެއަށް ޙަމްދު ކުރުމާއެކީ، އަހަރުމެން ދެއްވާފަ އެންމެހާ ނިޢުމަތްތަކާ، އެންމެހާ އެކަމަކަށް އެކަލާނގެއަށް ޙަމްދު ކުރުމުން އަހަރުމެން ސޫރަތް އަހަރުމެން ފަށާގަންނަނީ. އެހެންވީމާ ހެޔޮކަމެއް ކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އެކަލާނގެ އަހަރުމެން ރިޒްޤެއް ދެއްވާފި ކަމުގަ ވަނީ ނަމަ، އަހަރުމެން އެކަލާނގެއަށް ޙަމްދުކޮށް ޝުކުރު ކުރަން ޖެހޭ. އަދި އަހަރުމެންނަށް ގޯސް މަގަކުން ދެވޭ ކަމުގަ ވަނީ ނަމަ، ގޯސް ޢަމަލުތަކެއް ކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އެކަމުގެ މަލާމާތް އޮތީ އަހަރުމެންގެ މައްޗަށް، އަހަރުމެން މައްޗަށް އޮތީ އަވަހަށް ތައުބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ރުޖޫޢަވެ، ޢަމަލުތައް އިޞްލާޙު ކުރުން. އޭރުން އަހަރުމެންނަށް ކާމިޔާބު ލިބިގަންނާނެ. އެހެންވީމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤުދްސީ ޙަދީޘްގަ އަޅުގަނޑުމެންނާ މުޚާޠަބުކޮށް، އެކަލާނގެ އަޅުތަކުންނާ މުޚާޠަބުކޮށް މިވަނީ ވަރަށް އަސަރު އޮތް ޙަޤީޤަތުގަ ވާހަކަތަކެއް މިވަނީ އެކަލާނގެ ބަޔާން ކޮށްދެއްވާފަ. އެކަލާނގެއަށް އަހަރުމެން ބޭނުން ޖެހިގެންވާ މިންވަރާ އަހަރުމެންގެ ނިކަމެތިކަމާ އަދި މިފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް އެ ދެއްވާފަ، އެކަލާނގެ ލައްވާފަ ރަޙްމަތާ އޯގާވަންތަކަން އެކަލާނގެ މިވަނީ ބަޔާން ކޮށްދެއްވާފަ. އެހެންކަމުން އަހަރުމެންގެ ޢަމަލުތައް އިޞްލާޙުކޮށް ހެޔޮ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަންޖެހޭ. އެއީ ޙަޤީޤީ ހެޔޮ ރަނގަޅު އަޅެއްގެ ގޮތުގަ ވުމަށްޓަކާ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އެކަލާނގެ ކިޔަމަން ގަންނަ، އެކަލާނގެ އަންގަވާފަ ގޮތުގަ އުޅޭ ބައެއް ކަމުގަ ދެއްވުން. އަދި އެކަލާނގެ އަޅުތަކުން ކުރެ އެކަލާނގެއަށް ކިޔަމަންގަތުމުގެ، އެކަލާނގެ އަޅުކަން ކުރުމުގަ ތިބޭ ބައެއް ކަމުގަ ލައްވަވުން. އަދި އެކަލާނގެ އަޅުތަކުން ކުރެ ދުނިޔެއާ އާޚިރަތުގަ ކާމިޔާބު ލިބިގެންވާ އަޅުތަކުންގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެން ލެއްވެވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى اللهم وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.